温思啊，点算好啊？我寻日冇翻到学，结果咧呢份功课有啲唔识做啊。咁你可唔可以教下我要点做啊？哦，其实咧老师之前已经录制咗一啲嘅影片，而校方亦都利用咗 AR 嘅技术。只要你用 Arasta 呢个 app， 然后再扫一扫，咁样你就睇到点样做噶啦。小铅笔嘅题目系下，咁我哋一齐睇啊！哦，原来系咁啊！耳闻、味嗅、触觉同感受方面去描写下。